హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే అండి. ఈరోజు మన సరదాగా ఎర్రవరం వచ్చామండి. ఎర్రవరం అరటిపళ్ళు మార్కెట్కి వచ్చామండి. అరటిపళ్ళు చాలా బాగున్నాయండి. ఇక్కడ హోల్సేల్గా అమ్ముతారు. చూడండి ఫ్రెండ్స్, ఎర్రవరం అరటికల్ మార్కెట్ ఫేమస్ అండి. అలాగే ఎర్రవరం ఆంజనేయ స్వామి వారు కూడా చాలా హైట్ ఉంటారండి. నా యూట్యూబ్ ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి ప్లీజ్. ఇది ఆర్టికల్ మార్కెట్ అండి, ఎర్రవరం.